మార్నింగ్ లేవగానే కంటిన్యూస్‌గా తుమ్ములు రావడం, ముక్కులో నుంచి నీళ్లు కారడం, నోస్ బ్లాక్ అవ్వటం, అలాగే కళ్ళలో, ముక్కులో, గొంతులో ఇచ్చింగ్ రావటం ఇవన్నీ అలర్జిక్ రైనైటిస్ సింప్టమ్స్. చాలా మందిలో ఇది డస్ట్ ఎక్స్‌పోజర్ వల్ల ట్రిగ్గర్ అవుతుంది. అలాగే పోలెన్, కోల్డ్ ఎక్స్‌పోజర్, ఏసీ వల్ల అండ్ పెట్స్ ఫర్ వల్ల కూడా ట్రిగ్గర్ అవుతుంది. ఈ అలర్జీకి ప్రాపర్ ట్రీట్మెంట్ తీసుకోకపోతే ఫ్యూచర్‌లో ఇది క్రానిక్ సైనోసైటిస్‌కి లీడ్ అవ్వచ్చు. ఎవరైనా ఈ ప్రాబ్లంతో సఫర్ అవుతుంటే రూట్ కాజ్‌ని అడ్రెస్ చేస్తూ టెంపరరీ రిలీఫ్ కాకుండా లాంగ్ టర్మ్ సొల్యూషన్ కోసం హోమియోపతి ట్రీట్మెంట్‌ని తప్పకుండా ట్రై చేయండి. అలర్జీ ఎపిసోడ్స్ గ్రాడ్యువల్‌గా తగ్గుతాయి. ఆన్‌లైన్ కన్సల్టేషన్ కోసం నాకు మెసేజ్ చేయండి. థ్యాంక్ యూ.